거래 선언. 지금부터 정경래 이민경님의 장남 정재우군과 컬크 브렌다님의 차녀 테일러 양의 전혼인 예식을 거행하겠습니다. 시기 앞서 이 혼인을 축하하는 혼례청 울림이 있겠습니다. 한사랑 국악공연단의 공연으로 본명은 사랑가입니다. 여러분 큰 박수 보내주시기 바랍니다. 그때요 준양과 이두령이 사랑가로 놀아 보낸디 이리 오너라 웃고 놀자 사랑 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 내 사랑이야 사랑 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 내 사랑이지 내 사랑이로다 아메도 내 사랑아 네가 무엇을 먹으려느냐 둥굴 둥굴 수바국 봉지 떼뜨리고 강릉백정을 따르르르르 무엇 씨는 발라버리고 붉은 점 흑흑 떠 한간진수로 먹으려느냐 아니 그것도 나는 실수 저리 가거라 뒷패를 보자 이리 오너라 앞패를 보자 한짱 한짱 걸어라 걷는 패를 보자 빵구도 서라 이 속을 보자 아메도 내 사랑아 우선 신랑 신부와 혼주를 대신해 바쁘신 와중에도 멀리서 참석해 주신 하객분들께 감사 말씀드립니다. 오늘은 참으로 기쁘고 즐거운 혼례식 날입니다. 이 좋은 날 하객 여러분들의 큰 박수로 전통 혼례를 시작하고자 합니다. 여러분 큰 박수 보내주시기 바랍니다. 신랑 신부 어머님은 혼례상 앞으로 나와주십시오. 보십시오. 신랑 어머님은 홍초에 신부 어머님은 청초에 볼을 밝혀 주십시오. 홍색은 양을 상징하므로 신랑 어머님은 홍초에 청색은 음을 상징하므로 신부 어머님은 청초에 볼을 밝히는 것입니다. 어머니께서는 자리로 돌아가 주시고 신부 부모님께서는 전환청에 자리하시기 바랍니다. 팬대례 대례가 올려지겠습니다. 대례란 신랑이 신부 집에 가서 신부를 맞이하여 혼인 예식을 거행하는 절차를 말합니다. 소추루차 집안자 이종 신랑이 장가들기 위해서 혼례청으로 입장하겠습니다. 신랑 출 박수로 환영해 주시기 바랍니다.
신랑이 신부 집에 도착하였습니다. 신랑과 기러가 보면 서로 마주 보십시오. 신랑과 기러가범이 읍으로서 예를 갖추겠습니다. 인사하세요. 집안자 진수한 우서. 기러가범은 신랑에게 기러기를 전해주시기 바랍니다. 인사하세요. 횡 전안내. 집사는 신랑을 전안청으로 안내해 주시기 바랍니다. 신랑은 기러기를 전안상에 올려놓으십시오. 서부복음 제배. 신랑은 일어나서 신부 부모님께 두 번 절합니다. 기러기는 짝을 잃으면 결코 다른 짝을 찾지 않는 훌륭한 사람이 되라는 뜻으로 기러기를 놓고 예를 올리는 것입니다. 청 중앙에서 주시기 바랍니다. 신부 부모님께서 기러기를 받음으로 해서 혼인을 허락하셨습니다. 이제 신랑 신부가 혼례청에서 혼례를 거행하겠습니다. 다음은 이 혼례 꽂힌 신부 입장이 있겠습니다. 모두 신부 총! 아름다운 신부가 입장하고 있습니다. 큰 박수 보내주시기 바랍니다. 신부가 읍으로서 예를 갖추겠습니다. 인사하세요. 서동서 각 분리. 신랑은 혼례청 동편으로 신부는 혼례청 서편으로 자리하시기 바랍니다. 행교배례. 신랑 신부가 큰절로서 혼인서약을 한다는 의식을 거행하겠습니다. 신부는 세숫대에 손을 씻고 신랑 측 집사는 수건을 내어 신부의 손을 닦아줍니다.
부모가 먼저 신랑에게 두 번 절하겠습니다. 큰절을 한다는 것은 배우자를 존중하고 받드는 마음의 표현입니다. 큰절하는 마음, 배우자를 존중하는 마음을 평생 간직하시기 바랍니다. 신랑도 큰절하는 마음, 배우자를 동경하는 마음을 평생 간직하시기 바랍니다. 동양에서는 음과 양을 구분합니다. 양을 상징하는 최소 숫자는 홀수인 1이고 음을 상징하는 최소 숫자는 짝수인 2로 표현됩니다. 이런 이치에 따라 음인 신부가 두 번, 양인 신랑이 한 번 절하는 것입니다. 소우답일배, 신랑이 다시 답으로 한 번 절하겠습니다. 자리에 앉아주시기 바랍니다. 신랑 신부 집사는 술잔에 술을 따라주시기 바랍니다. 신랑 신부는 술잔을 내려 평생 서로를 배려할 것을 땅에 서약하십시오. 집사는 신랑 신부의 술잔을 세 번에 나누어서 지워주시기 바랍니다. 동시에 양가의 결합임을 상징하는 의미입니다. 여러분, 원래 하나였던 표지박이 두 개의 박으로 나뉘었다가 원자로 돌아와 하나가 된 것처럼 이 두 사람이 운명적인 결합을 하였습니다. 이 두 사람의 부부됨을 큰 박수로 축하해 주시기 바랍니다. 소불입상양. 박수 보내주시기 바랍니다. 여러분, 큰 박수 보내주시기 바랍니다. 성혼 선포. 이제 이 두 사람이
양가의 부모님과 그 일가 친척을 모신 자리에서 전통 혼례법에 따라 일생 동안 고락을 함께할 부부가 되었음을 맹세하였습니다. 이에 본 집례는 이 혼인이 원만하게 이루어짐을 여러분 앞에 엄숙히 선언합니다. 여러분 큰 박수 보내주시기 바랍니다. 아, 오늘 테일러와 정재우의 결혼식을 축복해 주시기 위해서 발걸음을 해주신 이가 친척분과 내빈 여러분께 진심으로 깊은 감사의 인사를 드립니다. Ladies and gentlemen, esteemed relatives and distinguished guests, I extend my deepest gratitude to all of you being here today to bless the marriage of Taylor and 정재우. 그리고 멀리서 오신 테일러 어머니 브렌다, 아버지 컬크, 그리고 아들 콜께도 감사의 인사를 드립니다. I would also like to thank Taylor's mother, Brenda, father Kirk, and son Cole for coming from afar to join us. 아들로 인해 좋은 인연을 맺게 되어 행복합니다. 그리고 테일러를 친딸처럼 사랑하겠다고 약속드리겠습니다. I'm truly happy to have formed a such wonderful connection through my son. I promise to love Taylor as my own daughter. 오늘 아들이 아빠를 닮아서 너무 잘생겼습니다. 아빠의 좋은 유전자를 가진 만큼 테일러에게 넘치는 사랑을 해주리라 믿어 의심치 않습니다. 테일러, 재우, 사랑합니다. 감사합니다. Today my son looks very handsome, taking after his father. With the good genes he inherited, I'm confident that he will show Taylor with abundant love. Taylor, Joe, I love you both. Thank you. 멋진 축사 해주신 정경영님께 다시 한번 큰 박수 보내주시기 바랍니다.
보내주신 김기표님께 다시 한번 큰 박수 보내주시기 바랍니다. 뜻에서 세 배 더 크게 소리쳐 주시기 바랍니다. 시작하겠습니다. 아들, 딸, 열둘라. 아들, 딸, 열둘라. 천년만년 잘 살아라. 천년만년 잘 살아라. 다시 한번 큰 박수 보내주시기 바랍니다. 끝으로 하객 여러분께서 큰 박수로 원하시면 아름답고 이쁜 신부를 맞이한 신랑에게 기쁨의 만세 삼창을 시키겠습니다. 여러분 큰 박수 보내주시기 바랍니다. 큰 박수가 있었습니다. 신랑은 큰 박수로 만세 삼창해 주시기 바랍니다. 만세! 신부는 신랑의 만세삼창이 마음에 들면 신랑의 볼에 입맞춤해 주시기 바랍니다. 우렁찬 신랑의 만세삼창이었고 보기 좋은 신부의 화답이었습니다. 여러분 큰 박수 보내주시기 바랍니다. 송원행진, 여러분의 덕담과 축하 속에서 이 두 사람 행복하게 잘 살기라 믿습니다. 이상으로 전통혼례를 마치고 끝으로 신랑 신부의 행진이 있겠습니다. 하객 여러분들께서는 모두 자리에서 일어나셔서 신랑 신부가 부부가 되어 함께 걷는 첫 발걸음에 행복이 가득하길 큰 박수로 축복해 주시기 바랍니다. 신랑 신부 행진.
이상으로 오늘 전통 올레 식순을 모두 마치겠습니다. 여러분 감사합니다.